హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మీకు నేను స్టిచ్చింగ్ చేసిన బ్లౌజ్ చూపిస్తా. పట్టు బ్లౌజ్లో పట్టు సారీస్ మీద, కాకపోతే వీటికి డిజైన్స్ ఏం హెవీ వేయకుండా ఓన్లీ థ్రెడ్ పైపింగ్ అండ్ పైన కొన్ని బ్లౌజులకు ఇట్లా పప్స్ ఇచ్చుకున్నా. కంప్లీట్గా సిల్వర్ తోటి, దీంట్లో సిల్వర్ ఉంది కాబట్టి సిల్వర్ తోటి థ్రెడ్ పైపింగ్ చేసిన. ఇన్నర్ పైపింగ్ నార్మల్ పైపింగ్ చేసిన, పట్టు థ్రెడ్ పైపింగ్ చేసుకున్నా. దగ్గర నుంచి సన్నగా ఫినిషింగ్ నీట్గా ఇచ్చుకున్నా. ఫ్రంట్ షేప్ పట్టు నార్మల్ పట్టింది. మీకు బ్యాక్ సైడ్ అనేది డీప్ రౌండ్ నెక్ ఇచ్చుకొని ఇట్లా పైపింగ్ వేసుకున్నా. హ్యాంగింగ్ సైడ్ సింపుల్గా ఇట్లా. హ్యాండ్స్కి వచ్చేసరికి బిగ్ సైజ్ బార్డర్ని పెట్టి ఇట్లా పైన కొంచెం సింపుల్గా బుగ్గలు ఇచ్చినట్లా పైన బుగ్గలు. కింది సైడ్ మనకు నార్మల్. ఇదొక బ్లౌజ్ సేమ్ ఇందాక బ్లౌజ్ లాగా సేమ్ ఇది కూడా అదే మోడలు. టిష్యూ మొత్తం గోల్డ్ టిష్యూ, లైట్ గోల్డ్ కలరు. పైన సేమ్ ఇందాక మన బ్లౌజ్ సేమ్ అదే బుగ్గలు, రెడ్ పైపింగ్, డీప్ నెక్, బ్యాక్ సైడ్. హ్యాంగింగ్స్ మాత్రం కొంచెం డిఫరెంట్గా అని చెప్పి 3 స్టెప్స్ తీసుకునేట్లా. ఫ్రంట్ నార్మల్ షేప్ పట్టి. ఇవన్నీ నార్మల్ కటింగ్, ప్రిన్స్ కటింగ్ కాదు. సేమ్ అదేవిధంగా ఇదొకటి పింక్, ఇది నార్మలే. ఇది కూడా థ్రెడ్ పైపింగే. హ్యాండ్స్ మాత్రం నార్మల్గా చేసుకున్న, బుగ్గలు ఏం పెట్టలేదు, ఇట్లా పప్స్ ఏం పెట్టుకోలేదు. కింద సైడ్ థ్రెడ్ పైపింగ్ చేసుకొని, కాకపోతే దీనికి కొంచెం హ్యాంగింగ్స్ డిఫరెంట్ ఇచ్చుకుని ఇట్లా 3 స్టెప్స్ ఇచ్చి ఇట్లా కొంచెం డిఫరెంట్గా తీసుకున్నా. ఇంకొకటి ఇది కూడా నార్మల్ పట్టే, లైట్ వెయిట్ పట్టు. థ్రెడ్ పైపింగ్ ఇచ్చి హ్యాండ్స్ మాత్రం కొంచెం డిఫరెంట్ కూడా ఇట్లా కట్ వర్క్ వేసుకున్నా. హాఫ్ హ్యాండ్స్ ఇవి కట్ వర్క్. హ్యాండ్స్ పైపింగ్ ఏమీ లేదు, నార్మల్ ఉల్టాయించిన. ఇక్కడ మనం కొంచెం ఒక కుట్టు అనేది పెట్టుకుంటే మనకి ఈ షేప్ అనేది అవుట్ కాకుండా ఉంటుంది. అందుకోసం లైనింగ్ కిందికి జరగకుండా ఈ కుట్టు అనేది పైన కుట్టు వేసుకున్నా. ఇది ఇంకొకటి, ఇది కూడా పింక్ కలరే. సేమ్ బ్యాక్ సైడ్ డీప్ నెక్ ఇచ్చుకున్న, థ్రెడ్ పైపింగ్. హ్యాంగింగ్స్ వచ్చేసి నార్మల్ ఇట్లా ఒక సింగిల్ లేయర్ పెట్టుకున్నా. దీనికి హ్యాండ్స్ మాత్రం బాహుబలి హ్యాండ్స్ పెట్టుకుని ఇట్లా పురుపుల్స్ పెట్టి. బ్లౌజెస్ ఏదైనా కామెంట్స్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.